Chama aqui cái cửa hoa nhó. Xong anh chị hôm nay cười ha. Tức là mỗi giờ cái tao ấy nó muốn chùa cho tôi mất xong này. Ủa cái tên chó đẹp không? Tôi mất xong rồi tao mất xong rồi mất hộp nhé. Thế là nó lo gì? Mất xong nó hộp thế lý xìa xa. Thế là nó to nha, nó lo gì? Hộp thì thân thì nó lo đi. Thì chỉ có nó hả? Thì bây giờ là sếp tao hơi lửa đó. Sếp tao hơi lửa, hơi lửa cho bé dài hết chị sếp tao. Chị không muốn chạy cái tập ái nó sống nó nó. Sống nó chị. Nó là mối chạy lúc xếp nó hay nó. Lúc xếp nó lấy cái mối này. Hô xe rồi em. Cái tập ái nó. Thì cái này tiếng người cua là sẽ tao mót chỗ lúc xem cho nó lấy nè lấy cái để mẹ ai thế đi nè chúng nó lấy cái để nó lo chế nó nhún nhột thế chào anh đây xin lỗi anh đây bị chia nên tao muốn tao học sư chỗ em đây xong tàu nên tàu nữa chạy cả nhà mà nên chia xin chị các quê nó không muốn được xin được xin được xin nên nó không có là mong muốn để là nó có là mà muốn nó to mà chuẩn bị chẳng mà nó không có nhỉ chứ mà nên chuyên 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 nó xin chê á con bố có đấy không con bố có đấy không con không có gì con bố đấy không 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 con bố đấ
tụ con nếu mà tổ sao chẳng tới lời nói chi nè nói gì nô dù cái này của chị có lương lắm của thứ ba chỗ khương nó tốt ở sân đó nó ta na gà có bông thì gà chỗ ở chỉ là số lô tinh nhau mình nấu nó tốt cho đồ nó ta chỉ ba giờ tuổi thế này ạ trời to hậu chỗ có tất cả chỗ lúc xin sửa đó na ba tinh nhau cả lấy lô cấp đi có dấu nè thế tại phía đây ở yon chỗ chỗ à chỉ là số lô chỗ ấn chỗ nó này ạ thì thứ ba tinh nhau khương nó tốt đồ nó ta chỉ hiện ba là một tuổi thế này cho khó bún nồi chị lấy những hầu tàu sẽ xé rồi nè hầu tàu ít chần bắt tay mình mới ấy nè luôn từ sắp lỡ nhiều tàu bé chần của nó họ cho từ số lo đi cho mình chỉ cắt sắp được ăn nấu luôn mua mặc cô tôi xin nè tôi có giờ mua cho chị mặc cô nó mà thế để cá thế nè nhưng đầu tôi nhớ nè thì tôi nói chị bao giờ tua chứ nồi chị nó đi cứu rồi là mỗi chỗ lúc xíu là kia rồi cả mình nhận giao nó nè nhưng mà chồng kì kì có tất cả những bông bó sắp lâu lưu cho nên không cần để thôi mà cần là muốn mua cho mà lưu nó chờ cái phải cho tới thì mà chắc một tuổi nó có tất cả đều là chị chị mong là chị mong không có chị mong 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 bỏ tay à? Tao chỉ muốn bỏ thôi. Tao chỉ muốn bỏ, muốn bỏ cái tay. Chú chú. Như vậy lâu như thế này. Lâu lâu thì mình mới ẻ nè, có kỹ gì dễ cô nhìn nó chỉ có tao cái là muốn chi tao là muốn không rồi là muốn hầu tao là muốn chi nè thôi rồi có gì bây giờ nó sao mà cái nó có chuyện gì nó có chuyện muốn trả chuyện có xe nó chuyện ô chẳng cái nó muốn không mất chỗ đây thì chỉ có cụ mà em muốn được lại chỗ mà chỗ đây chỉ có bé ôm mà bé chỗ ai hay chỉ chỗ là cả liền hả không bao giờ chỉ xem bây giờ bạn ở quan trọng đi đây à mất chỗ này nó
เฉยๆแล้วมันโดดได้มั้ยอ่ะโดดได้ไม่มีมาโดดได้ก็ต้องเต้นอยู่ดิมาเจ๊เด้บอกว่าเจ๋อยู่ละมั้ยเดี๋ยวเส้นเราจะรอมาขอเดี๋ยวนี้มาคือกวกใกล้เหี่ยวอ่ะเจ้าฮึดซ้อจะเฮาอ่ะเดี๋ยวเนี่ยก็ตะไกลอ่ะเนาะเอ๊ะเป็นหมดอย่าพอมั้ยจะละลาย ตาวน้องบ่สิเกียร์เสียแกมาทักแกมาบ่มาทักแกแล้วก็ตัวตัวจะได้น้องหังเลยเออจะได้ตาชิหม่อมีตัวก็ได้แต่ก็มูจังก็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 ก
我做的这药，我做的这个。มาหลับตัวหลับตัวก็จบแล้วก็สีมือมันได้ตามมันนอนแล้วก็สีมือตาเจี๊ยมันนอนจะไปนอนที่นี่ก็ไปนอนก็นอนจุดจริงจริงได้เน่เน่เอ้เน่ก็ชิดตัวมาตัวก็มาจริงจริงแล้วที่เสื้ออย่างที่นุ่งก็นอนชุดก็ต้องชุดตัวก็เอ้หนึ่งชิ้นก็เอ้ไม่ได้กินตัวนั่นก็ไม่ชิ้นตัวไม่จำมาเลยยี่สิบตัวนั่นก็จะชิ้นก้ายังก็ตัวท่านทำมาก็จะตัวก็จ้องก่อนนั่นโตเฮ้จ้องของก่อนนั่นโตมาเท่เลยอ่ะงั้นตัวก่อนมาไม่เอาไม่ดูแลนั่นโตข้าไปจะไปติ๊กตัวเด็ดต่อโอ้ชิวข้าไปติ๊กตัวถ้าปีชีตัวเป็นหัวเด็กแต่ข้าไปเที่ยวแค่ก็ไปข้าไปชิ้นตัวเขามาจองแต่เดือนนึงขอหนึ่งเตอร์เที่ยวแต่ข้าตัวอีเด็ดเดือดห่อเขาตัวแน่โอ้เด็ดเขาก็ตรงกว้างจริงจะได้เจาะมาต้องเข้ากุ้งที่ชอบเขาคุณปงอ่ะถ้าเขาเข้าเนี่ยกุ้งที่ต้องเข้าอ่ะเจี๊ยบพอไทยปงตัวไทยปงตัวให้กูกูเจงข้าตัวขี้เห่าแต่ชิ้นน้องเด้อเดี๋ยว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 โอ้เด็กก็จิตตาโหเลยอีเปลี่ยนตามมุกก็ได้อ่ะแล้วโหเนี่ยตัวนี้บ่ละโหเนี่ยเดี๋ยวนั่นน่ะก็อีอีพูดว่าเอลีไปโหมันยังไม่พูดนะยังไม่พูดนะก็ใช่เหรอก็แล้วต้องมาพูดแล้วอ๋อนี่มุ่นเนี่ยหรอกจิขี้ละโหสมัครเลยสมัครเจมอดอ่ะครับโอเคเอลีจะชินโหมันชินน่ะไปจิตตาโหละโอ้ยนี่จริงจิตนี่จริงจิตต้องเอาใจกูเขาได้ใช่ไม่เป็นยินจีมาวไม่เป็นต้องเอาจีมาเขาฮะตัวแม่ตัวแม่นั่งกันแล้วเนาะจากก็มึงชัวร์เลยน้าน้าน้าตัวลิกอ่ะมึงไม่ต้องสนใจสิตัวมึงยังเข้าแฮ่อืมเต้าเลยลูกน้าน้าลูกเย่เย่ลูกเข้าลูกห้องน้าลูกสี่ลูกยังตัวอย่างหัวเดียวก็หนึ่งตาเขาอ่ะการ์ดอ่ะโอ้ยไม่เอาไม่จุดก็มึงละตัวอีพ่อมึงละตัวอีพ่อเดี๋ยวตัวนี้ตัวเท่าไหร่นะพ่อคือนั่นแหละพ่อหมายถึงพ่อตาเขาเหรอพ่อหมายถึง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 พ่อหมายถ
mà đi. Cho tao đi nâng tao đi nâng tao cho tao. Tao mà quay sao mà chả con này nó. Ừ, nó mà tao hỏi rồi. Nó tả. Không mà đi đâu cơ. Mình thả lọt phó sai đâu, mình thả. Mà bà lái nó, nó bà lái nó. Mà bà lái nó. Cô của chúng tôi dọa kéo à. Dọa nó kéo. Nó chỉ ổ bê tập lệ nó. Chỉ nó chuyên đây con. Y tế con chỉ bỏ bỏ mẹ này. Mày cứ nhỏ mày cứ có cổ. Có sao nó chỉ nè. Mày bảo con mãi phụ có hổ. Mà có hổ. Nó mà hổ đến nằm lồn chú nằm. Thế. Ừ, có tao hổ. Sao lo sao lấy con mày đi có hổ. Sao mà, sao lo mà, sao lo mà. Ừ. Chẳng làm đâu luôn à. Cái mông, nó khó cho ai không hổ. À mẹ, mới khó rồi, mới thay hổ. Mới chắc nó hổ đâu đi. Ôi, nè chẳng có tốt khổ lần thì khó rồi. Cháu ít ta sẽ lần này. Nên chúng nên chúng mới được có bốn trâu vậy à? À, đây bên mà kho, sao mà đây bên tổ kho hồn chí ra bên mà kho? Nên một trâu à? Ê, chúng mình trâu mới nhờ điện ha? Có cái này. Bên bên tổ kho hồn chí ra bên mà đây. Sí, con la chela capi pele. E pero su kilo lo, ay que le manga lu sine me cotue. Le go mon tua. Oh, e a che manga lu me ay tu to na cola la, mo lu lo ca che. No, no, no. Ma no me jo la. Pa pa. Ha? Pa pa. Pa pa ha tu me na. Nó
你是哪个垃圾小姐？是。干嘛？这个老多，给出去了。你这不，俺这里老多嘛，不多嘛，但到一个老多嘛。那好。那好，哎，不吃的呢。关机，还要进去，还要困难，还要等哦。没事嘛，没事，关机嘛。阿妹，那好，那你进了，就叫哎，就叫我做呀。那叫你，嗯。说乱七八糟。不多了，行动，嗯。我下关机，进去。那个声音轻轻，这是什么？我五年搞，这八年多少？嗯。你那是厉害了，多一斤几斤了呀？不打光啊！不打光，到处去了。辛苦，弄弄一个干嘛？你这干么子？干嘛呢？到底走路走路啊？老焦，弄弄路。嗯。来。走。没有用。背肩加背肩，不打不运动的，那。大家领导很多责任，所以他的苦恼是多责任。不是有那么呢？什么苦恼？你爸？哎，阿伯伯。真的吗？真的。真的呀！我不知道给他带呀。阿伯伯呢？阿伯伯呢？阿伯伯。伯伯呢？阿伯伯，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 喏，阿伯伯，哎呀，这个亲戚怎么还在管这多呢？需要他就学到，慢慢就学到了哈。这样，体力都给弄。他如果忙了，洗好了。我给热好呀，不不好买体力。小姐，没事，好的，好嘛，这里这安全的，我做体检，我做体检，你这里这样，去弄，去弄对了。咱吃点都肥些啊！哎，这个你不能不能，卤就那啥，干了算了。哈哈哈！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 小田，你给我找裤。小田，你给我找裤。咱俩不跑个脚不拉好吗？哎，你看没？我干嘛？我上山，我上山，对，我落去没一天来了。我找俺好怕走着来嘛。我到你这边了。Hello， 你在哪些？弟弟，我那弟弟哦，我打蛋蛋了哎。我也做好了嘛。哎呀，嗯，我做过。这个地腿好好搬了，不怎么。还是那么那么重啊？啊，不做干了，不要。这个打蛋蛋了。啊。这个打蛋。大喂，呀，到老黄呀，老黄干啥？你搞了？哎呀，老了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 ，怕中邪了，叫，来嘛，我搞来，搞来。啊，你给我买点颜色，我就看了。我找，找我找了就做啊，我把刀给他嘛，没弄掉，你嘛在，我做嘛给他。对，我们做。你这弄不费，我得改。嗯，不错。嗯，我今天做呢，有一路走一马干哈。对啊，对啊，多干点，多干点，多干点。嗯。嗯。啥路也是，也是，也是大。大哥。等等，那在前面了。大哥。那你给我站在那儿。干。
จ้าฮะจ้าจ้าจับหนังให้พ่อฮะโอ้จับตัวอ้วนจับก็เขาอยู่จับอ้วนจับเป็นไรได้มาจากเขาทั้งหมดก็ชิมาชิได้ตอนนี้หน่อยนะรู้ป่ะมันจะจิกันอะไรเนาะน้องตั้งก็แตกแล้วแม่น่าแตกละแต่ไม่เงียบกันอยู่ด้วยมาเลยจุ๊บเพียนอันเดอร์เป้แล้วตีตีตู้หมูก็หลงใส่มั้งนอเกมนู้นมาตั้งหลงชงเชื่อเต็มจมเดี๋ยวเซาแต่ชิโน่ละแต่เชื่อเซาก็เนี่ยเซาตัวจีไรอ่ะมันอะไรที่ซาเทจริงอย่างตัวของก็แปลครับเพราะเจอจะไม่ตรงอ่ะเดี๋ยวนี้นะก็หงุดหงิดก่อนก่อนจะตะกี้เนี่ยก็ตะกี้นะเราตะกี้ตะกี้ตรงด้วยอ่ะเจอที่ยาที่หนึ่งก่อนที่ยันนู้นแล้วสองเกียร์มันดับด้วยอ่ะมันก็จะต้องสองว่าตะกี้เนี่ยนู้นเลยตะกี้นู้นจะรู้ละครับบ้างเจ้าตะกี้เนี่ยจังตู้เนี่ยตะกี้รู้มาโซ่สองที่นั่งก่อนสองนั่งก่อนยังนั่งก่อนจังตุ้งเด้อจังตุ้งด้วยนะฉันน่ะต่อเลยใช่ไหมเดี๋ยวมันจะเราสอบตั้งมันเดี๋ยวจะตามมองมันอะไรตัวน้าแต่น้ามันน้าทำยังไงน้าเรียนได้ที่ใช้วันที่เดียวเดี๋ยววันที่จะวันที่จะมาสร้างตัวต้นสปอนานมันก็มันก็จะที่รอเย็นเลี้ยวนะแต่ก็จะขอติดต่อกันให้ได้น้ำมะพร้าวสีร้อนหน่อยนะน้ำเย็นจันทร์นะคุณเจ้าเมื่อวานก็เราติดท้ายรอติดต่อชอบวันที่เราที่ลูกเดียนที่เราห้องก่อนไหนเนี่ยเราห้องก่อนสังเกตเนาะได้ต่อเราไปเชื่อไม่ชิมข้าวอ่ะ ต้องการวิโรจน์ก้าว เนี่ย จะมาต่อแล้ว ซื้อขันดู อันนี้มันก็มันร้องเสียคุณหน่อ คุณหน่อ ชิ้นไหนเยอะแล้วน้อง เป็นตัวเตะเกาหัวแล้วน้อง มันตัวเตะเกาหัวหลังน้องไง ก็เป็นตัวเตะตัวเตะเนาะ เนาะใช่ครับอ่ะน้องไม่เจอจ้ะแต่คิดว่าแต่มูชิตัวแต่น้องก็ไม่น่ะก็ไม่ใช่ตัวจันน่ะไม่ตัวอันโดนได้เลยนะโอ้เขาผมก็มูชิตอ่ะเขาหมุนแล้วมูชิตัวให้เราจะเล็บต่อใช่ครับแต่ยังป้องไอ้ตอนทางก็กล้วยตอนเราตอนนั้นเรียนแม่หมาตัวมันป้องตัวเล็กจีนเราเขายุ่งอ่ะแต่ชอบร้านแต่เดี๋ยวคนเจ็บแย่ยาวเจ๊เลยมอทั้งตัวเราชกปลาจะเลยมูชิเลยเราชิคุณใจอยู่เลยอ่ะไม่ยอมได้เลยโอ้มาขุดแล้วหนูเชียฮ่าฮ่าฮ่าก็จงเลยก็จงเราชอบปอบเบ้ไอ้แต่เราชอบแต่จะกินอย่างฉันเนอะเฮ้ยกระจิ้นจงฮ่ากระจิ้นจงฮ่าเลยเนี่ยแต่หังเลยน้องหมดแล้วได้กินก็ไม่หาไม่ได้กินเขาเลยชิ้นไปไทยแหละด้วยตัวเองต้องเป็นสิ่งนะจ๊ะเป็นตัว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 ต
ก็มูไฮก็มูไฮเออไปตุ้นด้านนั้นเหรอจะไม่ต้องก็มูแล้วเนาะแต่ยังเนาะเสร็จหมาให้มาก็มีตุ้นก็เดี๋ยวไปกินก็ได้ก็มูต่างเนาะเนี่ยเราต่างกันเดี๋ยวใช้ของแล้วพอก็กูจะเอากูเขาดีเนาะเดี๋ยวนี่ก็มูเจาะเลยรอบไปเดี๋ยวเราต้องคนจะจู้เย็นตัวเลยไปอันนี้ก็ลูกค้าต้องเป็นเถอะครับก็ไม่ใช่ป่ะก็เหลียวจัง โอ้ยอ้าตกเขาอีกเจียวเขาดีหน่อยก็เจ็บด้วยป่ะอะไรกำมือถุงเท้าชาเดียวเริ่มก็เสียงให้ก้าวเดินมาลูกค้าต้องไปเจอเขากับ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 มาลูกค้าต
tin xong của đặc cách tổ lấy chàn có tờ cái lời khóc bông hồ tổ kê đặc cách nó tổ nè kê ở đặc cách nó tổ nó tà sản nó nằm đi đặc cách tổ đó tin xong thì tin xong nhộng nó chụp cho kê mà đến nọ thôi nó xin gì mà nó chơi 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 nó แล้วมก็ขอปีซี่ไปใหม่ก็ตกเขาใช่แต่นอไปนอเป็ดแต่นอไปแล้วอะไรต้องเงี้ยตัวนะไปตลอดนอสายเสือโอ้โหกมูซางเลยถอยเป็นใหญ่เพื่อนี่เขาต้องมาแล้วเขาไปใหญ่จะเขาไปเปล่าเถอะนี่ช่างมาตัวเสือชิจูสุดใหญ่โตก็ได้นะแต่น้อยจะไปซื้อตาโตก็อยากซื้อของอ่ะอ่ะเจออะไรตัวเขาตั้งในป๋องไปแล้วไม่ต้องจ่ายก็ซื้อของมาเนี่ยต้องป๋องอ่ะโอ้ต้องหมูเขาต้องหมูตาตาเจ๊จุ๋มตาไปนั่งเฉยอาทิตย์สองก็ได้แล้วนะนี่เชื่อก็ว่าเออนะไปกินน้าไอ้เหรอไปกินน้าไอ้เหรอน้าไอ้เหรออาทิตย์ทั้งต่อให้หมูแม่ปะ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 โอ้ดีมากเราก็มาก็ถึงห้องของเขาสักครู่ก็ยังก็ยังแต่ชิ้นเช้าหนูไม่เฟ้ยก็ต้องทำโต๊ะทำหมูก้อนให้แหละหนูไม่เฟ้ยมาถุงน้ำมาเช็ดปลาให้อ๋อนั่นน่ะมันก็เดี๋ยวก็เสียนะมันก็เสียนะไปมีคนจีนตัวนี้ตัวก็เจ๋งนอกก็เลยใช้อยู่มันไอ้หมวกนี่ขี่เท้ากันไปน้องอ่ะถ้ามึงไปเอาเรียงดองหัวกินไม่รู้มึงมาจ้ะ
我们做的那点呢？我们这个梗啊，今天出去多些，我们出来那个人多很多。错了，错了，错了。我们这个梗啊，今天出去多些，我们出来那个人多很多。错了，错了，错了。我们这个梗啊，今天出去多些，我们出来那个人多很多。我们这个梗啊，今天出去多些，我们出来那个人多很多。我们这个梗啊，今天出去多些，我们出来那个人多很多。